더 먹어. 싫어, 배불러. 야, 이 자식 이거 딱 봐도 비리비리해가지고. 더 먹어. 너 사심 쪄야 돼. 귀가 뭔데 이래라 저래라야. 너 자꾸 이렇게 말 안 들으면. 뭐. 어쩔 건데. 부웅 비행기. 아이, 이제. 그러니까 얼른 더 먹어. 아휴, 꼴사 나와서 못 보겠네. 아휴, 야, 줘봐. 아. 에이. 또. 아이, 좀 친절히 먹여. 나 환자야. 됐냐? 아이씨, 야, 맛없어. 다음엔 녹두죽으로 가져와. 아이, 뭐 이런 놈이 다 있어. 탕!